ล้างน้ำเปล่าหั่นเด้ โอ้ย มีตอนนะวะ มี ฮะ ต้องล้างมีตอนได๋ ต้มเป็ดแล้วเว้าเนาะ ต้มเป็ด เมื่อวานขายเป็ดสองโต หึ เมื่อวานขายเป็ดสองโต เอา คือว่าขาย ซื้อเฮือนเด้ โตเท่าไหร่เจ้าขายน่ะ โตนะ เราไปไส ต่างเขาบ่อยากเว้า ลาวคือเสน่ห์แฮงเด้ เป็นอะไร ผัวลาวมีสองคนบ่ เอ้า เว้าไปแล้ว ลาวมานอนเฮือนนี่ ผัวสองคนบาด เออ เอาอีกแล้ว เห็นบ่ เห็นนั่นแหละ เห็นขี่รถซาเล้งมาก็มานอนอยู่เฮือนก็มานอน อาจจะสิฮู้ว่าสาวโมลาวมีผัวสองคนบาด เฮาก็คิดแล้ว เพราะว่าอ้ายกับน้องเด้ซะ โอ้ อ้ายกับน้อง น้องชายผู้ผัวลาวอีกบ่ โดย ว่าอันผู้ที่ว่าผู้หนึ่งก็น้องน้ำมนต์น่ะดิ ผู้ที่สองก็ยังบ่ทันมีลูกนำกันน่ะดิ สบายดีพ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คนเด้อเนาะ นี่กำลังล้างรถ สบายดี ยังล้างรถคือตากแดดนั่นล่ะ ปาดโต อันนี้บ่รถใหม่นะ โอ้ นี่ได้รถใหม่ สีฟ้าเนาะ ของเอื้อยสีฟ้า เจ้าว่าสีหัวเป็ด ล้างมื้อนี้บ่นะ ล้างน้ำเปล่าหั่นเด้ โอ้ย มีตอนนะวะ มี ฮะ ต้องล้างมีตอนได๋ ต้มเป็ดแล้วเว้าเนาะ ต้มเป็ด เมื่อวานขายเป็ดสองโต หึ เมื่อวานขายเป็ดสองโต เอา คือว่าขาย ซื้อเฮือนเด้ โตเท่าไหร่เจ้าขายน่ะ โตนะ ขายกันเอง 2 แสน 200,000 เออ ใหญ่บ่ แสนโตหนึ่ง มา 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 มาขายให้เอื้อย ไป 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 อีมา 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 มาเอาเงินให้ได้มื้อนี้ หึ มาเอาเงินให้ค่าเป็ดนี่แล้ว เอาเบิ่งเพื่อนเด้อ มันมีเสียงเพลงเว้ยพี่น้องเอ้ย ว่าสิถ่ายรีวิวเป็ดน้องเมย์ให้เบิ่งเนาะ มีเสียงเพลงก็เลยบ่ได้ถ่ายให้เบิ่ง จักมื้อแล้ว จักมื้อแล้วนี่ สามมื้อ เบ็บไทยเนาะ โอ้ มันจักคือ ยี่ห้อหยังล่ะ หึ เอื้อยคือเบิ่ง มันคือบ่คือกันกับของเอื้อยเนาะ มันบ่คือ โอ้ ต่างกันเนาะ จะซื้อใช้สวรรค์นี่บ่ แม่น อยู่สวรรค์เขต รถคืออันนี้แม่เกียร์สาเด้ เบ็บไอ มันคือจัก มันจะคือแบบเบ็บไอ นี่ จ่ายสดบ่ จ่ายสดเลย จ่ายสด เออ น้องเมย์นี่ ไปจ่ายสดดิ จำมัดเท่าไหร่ล่ะ ประมาณนั้น จ้ะ ที่เขาห่ม งามกว่าเก่าเนาะ อ๋อ เป็นอะไร เจ้าขี่ ม่วน คักแน่นแม่นบ่ แม่น ตัวนี้มันสิคึกกว่าของเอื้อยเนาะ มันสูงขึ้นนะ ทั้งสูงทั้งใหญ่ คือกันติเนาะ แต่ว่าเสียงมัน คนละแบบละ คือเบาะคือแบบมันก็คือยาวกว่าของเอื้อยเนาะ จะว่าบ่ คักเด้มี เออ ไป ไป ไปดินดีไหม คัก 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 ไปแท้บ่ ไปแท้บ่ ไปแล้ว ไปมื้อใด พระลง พระลง 14 จะไปไสติ โอ้ย สิไปไส อยู่เฮือนเบิดมื้อ บิดหลังสงกรานต์พู้นแหละ สิได้ไปนี่ไปหั่น ไปบ่ได้หรอก รถหลาย นี่ก็หลายหลายมานี่ คนหลิ้นน้ำอยู่บ่ โอ้ เขายังบ่ดินดอก บ่เอาพระลง เอ้ย วันที่ 14 ที่เขาเอาพระลง แม่น วันที่ 14 14 ถือเป็นมื้อวันจันทร์น้องเมย์เนาะ วันจันทร์ มื้อนี้คืออะไรวะ วันนี้ก็วันที่ 12 วันที่ 12 ผูกแล้วบ่เข็นรถ ยังซ้ำ ไปซื้อรถเมื่อวานนี่แหละ สิผูกดอกคูณใส่เด้ ผูกดอกคูณใส่เลย อยู่ดีมีแฮงหั้นแหละเนาะ บ่ให้หักให้เพ ให้ค้ำให้คูณเจ้าจอมแล้ว หาเงินหาคำกะร่ำรวย ค้าขายหมุนขึ้นเลย แม่เฒ่าเมือแล้วเนาะ แม่น แม่เฒ่าเมือแล้ว อากาศร้อนเนาะ ร้อนแฮง เขาว่าฟ้าฝน เขาว่าพายุสิเข้าอีก มื้อใด ฮะ ที่ 13 ที่ 13 ที่ 13 กะ มื้อใด มื้ออื่นนี่แหละ 13 ตายแล้ว มื้อนี้ 12 มื้อนี้ 13 มื้ออื่น มื้อนั้นเคยถืกแต่มื้อนั้นจะไปหลีกคอกไก่ ย่าน พอดีถืกมื้อวันจันทร์นะ เขาเอาผ้าลง 14 เด้ สังขารแห่เสือ 14 15 16 17 บางคนก็ดีดฮอดที่ 16 17 พุ้นแหละ 17 แม่น ดีดมื้อหนึ่งก็ละแล้วนะ ดีดแต่มื้อเดียวเลย ดีดแต่มื้อเดียว ดีดมื้อแรก แล้วก็มื้อที่สองก็โยะ มื้อสุดท้ายยังหลิ้นต่ออีก เอ้า เฮาฮับปีใหม่แล้วเฮาก็ล้างสุดท้ายแล้วก็จบแหละ แม่น จบ กระสอบห้ำอะนะ โดย ไผซื้อมา เอาเงินให้เพิ่นซื้อให้ แล้วก็ว่าอยู่ดอก 10 แล้วก็ออกไปเอาสองสอบ โลเท่าไหร่ทางเจ้าอะ โลแสนปลาย หืม ฮะ บอกไปแล้วเจ้านี่ เขาซื้อแต่เป็นสอบเลย โอ้โห สอบเท่าไหร่ สอบละแสน สอบละแสนปลาย อันนี้ใด อ่ะ เอ้า สอบใหญ่ อันนี้เขาแบ่งเป็นสองสอบ เออ คือสอบ 150,000 บ่ แม่น ปน 150,000 มันก็ยืด ปนกับข้าวเปียก เออ ปนกับข้าวเปลือก น้องเมย์ลายแล้ว ข้าวเปลือกเรียกข้าวขาวๆ พอดี ละเมอไปจังเนาะ ลายแล้ว ลายแล้ว เวรจิตบ่ได้อยู่ในตัวเองไปจังอันนี้ ไปทางอื่น เอื้อยซื้อน่ะโล 5,000 น่ะ 10 โลก็ 50 เออ สนวน หืม อันโฆษณาเขาไว้เลยคลิปหนึ่ง เฮาหากะอันสร้างช่อง 3 มื้อบ่ เนาะ เจ้าเฮ็ดช่องใหม่หั่นแหละ ได้บ่ ผ่านโดยดี 70 ปลาย อ้าว คือมื้อนั้นคือว่ามีปัญหาที่ช่องอีก เป็นอะไร แก้ได้แล้วบ่ เอา จะว่าว่าอีสัง Gmail อีหยังนะ มันให้ใส่อันรหัสเบอร์เบนะ เออ ใส่เบอร์อะ แล้วแม่น่ะ มาใส่เบอร์อยู่บนซิมนี่ แล้วเพิ่นบ่ได้ลงทะเบียนให้หั้นนะ มีแต่ใส่ละล่ะนะ ใส่ละล่ะ ลงทะเบียนก็สิแบบนี้ซื่อๆ แต่พอดีน้องเมย์ก็เลยไปหาหลักฐานให้ ไปซื้อซิมหลักหามาใส่ เพิ่นก็เลยว่า ไปลงทะเบียนอยู่ในเมือง ลงแล้ว แล้วก็เอาเบอร์ตัวที่เฮาลงทะเบียนน่ะ เซฟใส่นั่นแหละ ตัวที่เพิ่นว่าลง YouTube แล้วเฮาอันนี้ก็ เฮาตัดหน้าปกอะเด้ แล้วเฮาสิลงกับคลิปวิดีโออะเด้ แล้วได้บ่บัดนี้ ได้ เอาเบอร์โทรตัวนั้นเข้า เบอร์ใหม่เลย ออกรถนี่คือแบบว่าทางผู้ใหญ่เพิ่นช่วยนำบ่ คือเจ้าเองออกเองผ่อนเอง มีแต่น้องเมย์เอง คือสิเก่งแท้ อ้าว ไผโทรมา เบอร์เจ้าบ่ ไปแม่ กินข้าวแล้วน้องเมย์ กินข้าวเที่ยงแล้วบ่ ยังบ่ได้กิน อ่ะ สดีตก เออ ขอบใจ คือสิต้องแบ่งคนทาน เอซีมึงกินนี่แซ่บอยู่ หวาน เราต้มใส่หยังอะ คือหวานหวาน หวานชิวเค็ม หวานเค็มบ่ เอาต้มสุมาซื้อมาก่อนนี่ คือว่าบ่ได้เค็มเด้ คนละเจ้า เออ คนละเจ้า แม่น แซ่บอยู่ เหนียว เหนียวคักอยู่ เราใส่เกลือหลายบ่จ๊ะ แล้วก็ใส่แบบว่าให้ความนัวเด้ แบบว่าสิใส่พอดีพอดีแหละ แต่มันเกิน มันเกิน อยากจะบ่ขึ้นมานั่งบ่ ไปลุยใช่แล้วบัดนี้ มึงนะ ได้รถใหม่แล้วไปลุยไส บ่ได้ลุยไสบะก่อนยันนี่แหละ มื้อนั้นก็มาปัดแลงมาตัดหน้า ตอนเอารถมาใหม่ๆ ค่ะ มาตัดหน้า ใคร แค่นี้เฮาบ่ได้ขี่ไว แบบป้อเบรกมันแฮงเนาะ อันนี้ อันตรายเด้ มาตัดหน้า อันนี้จุดหงายเลย จะอย่าไปหลีกมันแม ถ้าหลีกแล้ว บ่ อันตราย เขาขี่มามันแล่นมาตัดหน้านะ จักมันแบบ เฮาบ่ฮู้ว่ามันสิแล่นมานะ คือว่ามันอยู่แคม ก็ขี่มาว่าแล่นมาใส่ ตัดไปเลย ย้าน ตัวเก่ามันบ่ค่อยดี ก็เลยเอาใหม่ โดย ได้ใหม่แล้วก็ต้องวิ่งต้องไปบาด ไป ปีใหม่ก็นั่นแหละ ต้องพักก่อนแล้วเนาะ เอาถ่ายนิดนึงก็เอา ฮ้อนแดด ผู้ติดตามจักคนเลย 70 ปลาย นี่ 70 กว่าเลย เบิ่งกัน ตัวนั้นได้เท่าไหร่ก็ตัวเก่า ตัวเก่านะ เกือบ 3,000 บ่ เกือบ 3,000 เอา 77 ไวอยู่เด้เนาะ ผู้ติดตาม 77 77 มีโฆษณาเข้านะ มีโฆษณาเข้า แม่น แต่ยังบ่ผ่านเนาะ แต่ว่ามันเข้าแบบนั้น แต่ว่าเฮา เข้าเฮาก็บ่ได้ เฮายังบ่ได้สร้างรายได้ เฮาลงเป็นคลิปสั้นนะ แต่ว่าอันโตนี้ตัวเฮาลงนี่ อันนี้เด้อ เฮาสิปิดเสียงมันก่อน เป็นแนวใด นี่ ตัวสองพี่น้องเสียชีวิตเด้ เฮาเขียนหยังก็ สีเหลืองมาดิ แล้วก็ว่ามันค้นหาง่ายเด้ แบบนี้ ตอนทำอิฐนะ เฮาเขียนบ่ได้ขึ้นดอก เป็นแนวใด เขียนขึ้นเฉย โอ้ ตอนเฮาสร้างทำอิฐนะ เขียนนั้นบ่ได้ขึ้น ประมาณ 3 มื้อ 4 มื้อ เขียนแล้วก็ขึ้นเลย คนเบิ่งอันนี้คือว่าพัน เป็นพัน เป็นพัน ว่า เออ คลิปเป็นสั้นนะ เฮ็ดจะสั้นเนาะ คลิปสั้น คลิปสั้น สองสาวบุรี ยังเด้ สิต้มเป็ดให้กินบ่ อ้าว อ้าว เลี้ยงรถเด้ ล้างรถเด้ ต้มเป็ด เอามาต้มเลยบ่กล้า ว่าหยอกเจ้าซื่อดอก เอื้อยเองก็คือกันแหละ บ่กล้า มีคนเฮ็ดให้น่ะ เออ สงสารมัน ถ้าขายบ่เป็นหยังก็ ขายแล้วบ่สงสาร แม่น เขาสิเฮ็ดหยังก็แล้วแต่ เอาบ่เห็นเนาะ เออ แม่นความเจ้า ถ้าเจ้ามาปึ๊บ มาเฮามาอันนั้นนี่ เฮาบ่กล้าขาย ขนาดเจ้าเขียดอยู่ในทุ่งนา เฮายังบ่ได้กล้าเลย เฮาจับอยู่แต่เฮาให้น้องเอา น้องเฮาเฮ็ด ให้น้องเฮาจัดการ อันนี้เฮาบ่เฮ็ด แล้วน้องเจ้าเฮ็ดบ่ น้องไม้เฮ็ดบ่ เฮ็ด โอ้ เอา เฮา เก่งเนาะ เฮาไปหุงข้าวเด้ เฮามา เฮาถือศีลนั่นน่ะ เฮาบ่กล้า จับก็จับได้อยู่ แต่เฮาบ่กล้าหัก เออ กินได้เนาะ แต่เฮ็ดบ่ได้ เออ ยากเด้แบบนี้ แต่ว่าเฮาพูดเฮาบ่ได้กินเด้ ลืมอยู่เฮือน อิหยังก็ เขียดนั่นแหละ โอ้ ได้หลายบ่ ได้หลายเลย กบก็ได้บ่ กบนะ ได้เขียด เขียดง่ายนะ แต่ก่อน โอ้ย สมอบ่ได้มานอนเฮือนมาเลยนะ หืม สมอบ่ได้มานอนเฮือนว่ะ สมอ แม่น เป็นแนวใด เฝ้าเฮือนให้ลาวบ่ อ๋อ เฮาเบิ่ง ลาวไปไส ต่างเขาบ่อยากเว้า ลาวคือเสน่ห์แฮงเด้ เป็นแนวใด ผัวลาวมีสองคนบ่ เอ้า เว้าไปแล้ว ลาวมานอนเฮือนนี่ ผัวสองคนบาด เออ เอาอีกแล้ว ทั้งอ้ายทั้งน้อง เอาเว้าไปเลยน้องเมย์ โอ้ย เว้าอีหลีนะ แม่นเลย เจ้าเห็นบ่ เห็นนั่นแหละ เห็นขี่รถซาเล้งมาก็มานอนอยู่เฮือนก็มานอน เจ้าจึงฮู้ว่าสาวโมลาวมีผัวสองคนบาด อ้าว เฮาก็คิดแล้ว เพราะว่าอ้ายกับน้องเด้ซะ โอ้ อ้ายกับน้อง น้องชายผู้ผัวลาวอีกบ่ โดย ว่าอันผู้ที่ว่าผู้หนึ่งก็น้องน้ำมนต์น่ะดิ ผู้ที่สองก็ยังบ่ทันมีลูกนำกันน่ะดิ มานั่งอยู่นี่แหละ เอาม่วง เพิ่นกิน เพิ่นกินแล้วนะ ยังเหลืออีกสองหมาก เฮาว่ากินแหน่ บ่ให้ จะสิเอาไปหยัง เอาไปผัวกู ฟังคนละหน่วยผัวกัน เพิ่นเว้าบ่ โอ้ สาวโมเว้าเองอันนี้ มีสองหน่วยเด้ แล้วก็หน่วยหนึ่งก็ปันให้ผู้หนึ่ง หน่วยที่สองปันให้ผู้ที่สองอ่ะ เท่แท้ เสน่ห์ดีอย่างนี้ เออ เสน่ห์ลาวแฮงเนาะ ถึงว่าข้อยสิบ่อาบน้ำก็ยัง แต่ข้อยมีเสน่ห์ โอ้ จังซั่น เจ้าบ่เว้าหยอกแหน่ สาวโมเอ้ย ปันให้ข้อยแหน่ผู้หนึ่งว่าซั่น บ่ ปันละล่ะ กูบ่เอา เอาไปโลด โอ้ยเนาะ เดี๋ยวจั่งใดก็สิขอเงินนำเฮาบ่ได้ก็ตีเฮาตายเลย เว้าไปตาอยู่หัวแท้ เอ้า มื้อก่อนนี่ ขี่รถสองคน เพิ่น เพราะว่าครอบครัวนะบ่กล้าสู้หน้าแม่เฒ่าเด้ มื้อหน้าเฮาไป เพราะว่าเฮามาแต่เอารถใหม่เด้ ขี่รถให้ซ้อนแม่เฒ่าไป ไปเจอเพิ่นซ้อนกับผัว ขี่แล้วไปหลัก 10 น่ะ ผัวเพิ่น แม่เจ้า แม่เจ้าว่ะ ขี่รถไปปุ๊บ นึกว่าสิโค้งเข้ามาเฮือนซุมเฮาซะแล้ว ปะผัวอยู่ที่นอกทาง ปะผัวอยู่ที่ป่า สองคน ผัวผู้ใด เออ สองคนน่ะ แม่น ผู้เมียกับลูกก็ขี่รถขึ้นมา อ้าว ก็เดี๋ยวเฮาก็ถามนะ ถ่ายคลิปมากับไผ เพิ่นสิตอบว่ามาสองคน บ่ได้เรียกเห็นเพิ่นเนาะ มาสี่คนพุ้นล่ะ โอ้ เขาว่า ผัวสองคน ผัวว่า เพิ่นก็ เป็นหัวมันบ่ เออ เออ เราบ่ได้ตอบแนวใด บ่ได้ตอบ สิว่าบ่แม่นก็บ่แม่น บ่เว้า แม่นอะไร เพิ่นจังอันนั้นเนาะ เออ เป็นเรื่องโยมกันเว้า เซาแล้วบ่ เรื่องโยมนะ เออ เรื่องโยมนะ เพิ่นก็เลยว่า เพิ่นก็บ่กล้าเว้าเนาะ เว้าออกมาแล้ว โยมก็เลือกอยู่ แต่เวียดมันบ่เอา เรียกกูบ่เอา กูเลือกบ่เป็น โอ้ จังซั่น เลือกบ่เป็นมันน่ะ พอดีมันก็ไล่มา อ้าว ก็ อ้าว มีแต่กินกับกินเนาะ ไผสิอันนั้นเนาะ เฮ็ดเวียกก็กิน เฮ็ดเวียกก็กินเนาะ เฮ็ดเวียกก็นั่งหลิ้นอยู่ ไผสิเอา เขาก็บ่เอาแล้ว เขาเอารายวันเนาะ เขาจ่ายเจ้ารายวัน เจ้าต้องเฮ็ดเบิดมื้อ โดย เวียดว่า มาแต่มื้อนี้ได้เด้อ ให้ 100,000 มื้ออื่นบ่ต้องมา แล้วว่า คนเวียดบ่ โดย เอาแม่ยิงบ่ โอ้ ผู้เมียเว้าอันนั้น สร้างว่าสาวโมนี่เนาะ โอ้ย สร้างเฮ็ดแท้สาวโมนี่ พาลูกไปเลาะก็บ่ได้อาบน้ำให้ลูกนะ ข้าวก็บ่ได้กิน แล้วมามื้อนั้นค่ำบ่ บ่ได้ ถ้าไป ไปเลย ไปเรียนเกี่ยวกระป๋องอีหยังนี่ ช่วงปีใหม่เห็นก็คัก ไปหาเกี่ยวกระป๋องเขากินเบียร์หยังนี่เด้ โอ้ย บอกแล้วแน่ ระวังรถระวังรางเด้ เขาเมาเขาหยังได้ ช่วงสงกรานต์เนาะ อยู่ในสวรรค์นี่ รถตำกัน ฮะ เป็นตาย้านเด้ เอื้อยเว้าอยู่ แล้วเอื้อยว่าสงกรานต์น่ะ เอื้อยบ่ออกไปไส เขาว่าบ่ให้นุ่งเสื้อแดง ถ้าไปเฮาก็ไป เอ้า เอื้อยก็นุ่งเสื้อแดงได้นี่ ว่าปีใหม่นะ แดงอำเอื้อย แดงแหละ อันนั้นเขาบ่ให้นุ่งเสื้อแดงออกนอก ตาม บ่ว่าเฮาไปก็ไปแต่เช้า บ่เป็นหยัง ช่วงเขาหลิ้นนี่ เฮาบ่อยากให้เฮาไป เฮาเองบ่ต้องไป รถมันชนเด้ วัยรุ่นเขาบ่เต้น เขาหยัง เขาฟ้อน เขาหยัง บัดเขาหดน้ำหดในเนาะ ถ้าไปแล้ว เฮาจะไปไส เฮาไปแต่เช้าแล้วไปอยู่จุดนั้นน่ะได้ โดย บ่เป็นหยัง เอามาก็มาช่วงแบบมันเขายาหดยาหยังเลย ใครอยู่ โดย รถน้องเตรียมได้สิขึ้น ได้ก็ขึ้นได้นี่ บ่ เราหาคนน่ะบ่ หรือว่าเพิ่นอ้อมแล้วแหละ หลังสงกรานต์จัก มีสงกรานต์นี่ เอาแล้ว สาวโมเพิ่งได้ยินเจ้าเว้าแน่ เอาเบิด เอาเบิดน้องเบิดอ้ายอีกคือเก่า เอ้า แม่เฒ่า เนี่ย เรามีน้องชายอีกบ่ บ่ ก็สองอ้ายน้องหั่นแหละ โอ้ย เจ้าเว้านำเอื้อยนี่คือว่าผัวเก่ากับผัว เออ ผัวอันที่ปะแล้ว แล้วก็มาเอาคืน ผัวเก่าอันน้อง อันพ่อน้องน้ำมนต์นี่ แม่น แล้วก็กับน้องชายผู้ที่ว่าเอากันใหม่ๆนี่ แม่น อ่ะ โก ตายแล้ว ตอนที่ว่าผู้ที่สอง ผู้ที่ว่าน้องของอัน พ่อน้องน้ำมนต์ น้ำมนต์นั่นแหละ เพิ่นน่ะเพิ่นสิบ่กลับไปหาแหละ เวลายังกลับไปหาเขาคือเก่า เป็นหยังคือปะบ่ได้ ปะบ่ได้เลยเพิ่นว่า อ้าว ปานนั้นว่า เฮาก็ถามแล้วว่า อ้าว ปานนั้นว่าบ่กลับไปหาเขาคืน คือกลับไปซะ อ้าว ปานนั้น คิดฮอด อ่ะ ของผัวเมียกันเนาะ ค่อยสิอันนั้นเนาะ เว้าก็เว้าแต่ปากแหละ เว้าตอนยามเครียด แต่ใจบ่ได้นั่นเนาะ เวลาดีกันแล้วก็ไปหากันคือเก่า โอ้ยเนาะ คู่เสน่หา สาวโม เสน่ห์แรง เสน่ห์ลาวแรงอยู่ซะ เอ้า อย่าละ ปล่อยลาวไป ลาวสิไปฮอดไสเนาะ เอ้า มีหยังใดก็มายินดีนำ ดีใจนำเด้อ ได้รถใหม่เด้อ โดย สู้ๆ คือกันติเนาะ แต่ว่ามัน คือกัน คือกัน แบบไทยคือกัน สู้ๆ ได้รถใหม่เด้ เฮงๆ รวยๆ เด้ พอดีได้รับตอนปีใหม่เนาะ โดย จั่งใดก็กลับบ้านแล้วบัดนี้เด้อ โดย เอา สบายดี สบายดี โดย ดีได้บัดนี้ สิดีนำสนวน ได้ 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 เอื้อยสิถ่าเด้อ โดย เอา โอเค เพื่อนพี่น้องเอ้ย สนวนก็มายินดีนำน้องเพิ่นเนาะ ได้ยินว่าน้องเพิ่นได้รถใหม่ เพื่อนพี่น้องเอ้ย ก็เลยมายินดีนำเพิ่น ต่างแวะมาดินมาหัวนำแน่เนาะ ปกติก็คือว่าแหละ อยู่แต่ฮอดบ้านน้องสมโอ ทางสาวนวลก็บ่ได้สู่มาหาน้องเพิ่น แต่ช่วงนี้น้องเมย์เพิ่นก็อยากอยู่เฮือนพ่อพี่น้องเอ้ย ส่วนหลายเพิ่นสิบ่ได้อยู่เฮือนเนาะ ช่วงนี้ก็อยู่เฮือนอยู่ซาน ทางเพิ่นก็ได้ปลูกผังนำเฮือนนำซานนี่แหละเนาะ เอา จั่งใดคลิปนี้เนาะ ทางสาวนวลก็ผิดพลาดประการใดก็ต้องขอโทษขออภัยเด้อ เว้าผิดเว้าถูก เว้าบ่นัวหัวม่วนเนาะ ก็ขอโทษขออภัยพี่น้องเอ้ย เอา จั่งใดคลิปนี้ทางสาวนวลขอจบคลิปเพียงเท่านี้ก่อนเนาะ ขอกล่าวคำว่าสบายดี